আসসালামু আলাইকুম ভিউয়ার্স। আজকে অনেক দিন পরে shooting time blog, শুটিংও আইয়া ব্লগ বানাইয়ার। মাঝে তো প্রায় দুই তিনটা নাটক আপলোড করছি আমরা, শুটিংও আইয়া ব্লগ করতে পারছি না বা শুটিং টাইমলি করতে পারছি না, একমাত্র আমরা অন্য কয়েকটা কাজে ব্যস্ত থাকার কারণে। তো ফাইনালি কিছু ফ্রি অইছি, কইলাম ই নাটকর শুটিংও কমসে কম ব্লগ বানাই। তো কিতা খবর আপনারা, কিতা কররা, ভালা আছইন নি? আশা করি সব ভালা আছইন। আর পিছে আমরার সব টিম আছইন, নাটক ডিসকাস চলের। আজকের নাটকও কিছু আড়ুয়ামি আছে, বুঝছইন না নি? বহুত দিন পরে একটা হাসির নাটক লগে উপদেশমূলক একটা নাটক আইবো আগামী শুক্রবারে। আপনারা চোখ রাখবা বরাক কণ্ঠ ইউটিউব চ্যানেলও অ্যান্ড ফেসবুক পেজও। প্রিয় ভিউয়ার্স, আইজ বাক্কা কয়দিন বাদে আমরা অউ বহুত আরাম একটা জাগা পাইছি শুটিংর। আমি যে রইদ, বুঝছইন নি, রইদ খাইতে খাইতে তাপ উঠি গেছে রাইত। এর বাদেও শুটিং আইছি, খুব আরাম একটা ঠান্ডা জাগা পাইছি, আপনারা দেখবা। আর গত নাটকর তো ব্লগ দেওয়া অইছে না, ই নাটকর ব্লগ আপনারা পাইবা। গত নাটক আমরা বেড়াছেড়ার মাঝে আছলাম, আপনারা হয়তো বুঝবা আমরা ফিরে কিতা যার। গতিকে আইজ নাটক একটা খুব ভালা নাটক বনের, শুক্রবারে পাইবা, আপনারা দেখবা এবং শেয়ার করবা, বুঝছইন নি? তো আব্দুল্লাহ দায় নয়া বিয়া এখান করতরা, দেখবা আপনারা। সাদ ভাই, কিতা খবর? শুটিংও আইয়া? ভালাউ লাগের, খুব ভালা শুটিং কর আজকে। আর রইদ তো বহুত আছে, আর খাস করি ডিমাপুরর ভাইয়াইন্তে কিছু কইন আইবার লাগি, অউ আইতাম তানর উপলক্ষে, বুঝছইন নি? তুমি তো আবার ডিমাপুরি মানুষ। ও, ডিমাপুরি। আমার তো আমির ভাই জ্বালাই লিছে। আব্দুল্লাহ দায় কিতা করতা? বিয়া করতা এখন। কিতা রে বো, বেয়াই কুটুম? বো। ও বেয়াই কুটুম। আছো নি তুমি? মাতে না কি? কই দে তো, ওটা কই মানষে আমার হুনতায়। অফ অই গেছে নি? তা রেস্ট করো, বেয়াই কুটুম, মাথা হিকো খেয়ে, তোরা আরো 5 মিনিট চার্জ দেও। ভিউয়ার্স, আজকে ব্যাপার অইছে, আমরার ব্যাটারি লো অই গেছে ক্যামেরার, তার লাগিয়া শুটিং করতে বড় অসুবিধা অর। তবে লাস্ট সিনও আই গেছে আর কি। লাস্ট সিনটা করি লিলে আজকের লাগি নাটক শেষ অই যিবো, আজকের লাগি না, নাটকটাও শেষ অই যিবো। আর তো আগামী শুক্রবারে পাইবা। বর্তমানে পিছে একটা সিন ডিসকাস চলের আর কি, ওটাও লাস্ট সিন অইবো। তো আগামী শুক্রবারকুর নাটক বহুত ফানি অইবো, আর লগে কিছু উপদেশমূলকও আছে এক দুইটা পার্ট। কিন্তু funny part time পড়ি গেছে আমার আর জাবিরর উপরে, কিছু আড়ুয়ামি আর কি। আর কুনু প্রিপারেশন নাই আগে থাকি, আখতা পড়ছে, মানে বেশ সুন্দর লাগছে না, মানে পার্ট টাইম কেমন সুন্দর অইবো বুঝিয়ার না। তবে ইনশাল্লাহ অইতো তো, আপনারা দোয়া করবা। কমেন্টে জানাইবা কিলা অইলো। আর আবুল আমরার লগে আজকে আছে, লেটে আইছে। লেটে না, আমি ফার্স্টে আইছি, ডাইরেক্টরর পরেউ আইছি, আইয়া অফিসও কইয়া গেছি, বুঝছইন না নি? আমার খুব অসুবিধা করছিল, গেছি গিয়া, গিয়া আবার একটু সার্জারি করিয়া আবার শুটিংও আইছি, না আইয়া তো পারিয়ার না। আপনারার মনোরঞ্জন না দিলে কিলা কিলা লাগে না নি? নিজর মাঝে মনোরঞ্জন থাকে যেন কিলা আইয়া শুটিং করতাম, শুটিং করলে একটা আরাম লাগে, বুঝছইন না নি? সবসময় খাইয়া দাইয়া পেট ভর্তি থাকলে ইটার নাম খুশি নায়। খুশি অইলো কি সবসময় সবর লগে চলি ফিরি হাসি খুশি, ওটার নাম অইলো কি খুশি। তো আপনারা যারা মানে কম কম মাতো, এরা কিছু একটু বাড়াইয়া মাতিবার চেষ্টা করবা, সবর লগে মাতিবা, দেখবা মন ফুর্তিত থাকবো। দুর্বল মানে মন যদি কিছু মানে দুর্বল থাকে, তো সবর লগে মাতামাতি করবা, দেখবা অটোমেটিকলি সবল অইবো। এটাও একটা উপদেশ দিলাম আপনারার লাগিয়া। তো তো ভিউয়ার্স, আজকে যে নাটকটা শুটিং অইছে, ই নাটকটার নাম অইলো কি বেহায়া দামান। খুব মজার নাটক, আপনারা দেখবা। আর অইলো গিয়া শুটিংর ব্লগ মাঝে মাঝে খুব কম আয়, তে আপনারাও এখন আর কমেন্ট করা বাদ দিলাইছইন যে ব্লগ না আইলে কইন না, ব্লগ আইলো না কিবা কিছু। যেগুলা ব্লগ আয় না যে নাটকর, ভালা করি কমেন্ট করবা, তো ব্লগ আর এগু পাইবা। আপনারা কমেন্ট করইন না করি আমরা বেশ উৎসাহ জাগে না ব্লগ বানাইতে, তার লাগি আইজ 4 সপ্তাহ বাদে লাস্ট ব্লগ বানাইছিলাম আমরা শিশু অপহরণ নাটকও। আর অউ নাটকও ব্লগ বানাইয়ার, মাঝখানো গানর ব্লগেও গেছে। তো আপনারা কমেন্ট করলে ইনশাআল্লাহ আমরা সব নাটকও ব্লগ দেওয়ার চেষ্টা করমু। ধন্যবাদ। নাটক দেখবা, নাটকটা খুব মজার অইছে, খুব বেশি ভালা লাগবো। বহুত দিনে আপনারা ফানি নাটক পাইতরা না, আপনারা ফানি নাটক পাইতরা না, বহুতে কইতরা একটু ফানি নাটক দেওয়ার লাগি। আর আসলে আমরা কিছু সোশিয়াল কাজো ব্যস্ত থাকার কারণে নাটকর সময় কম দিতাম পারিয়ার, যার কারণে আমরা দুঃখিত। তবুও মানে এই সাপ্তাহিক নাটক যেগুলা মানে আপনাইনতর দোয়ায় এখনো মিস অইছে না, দিয়া যাইয়ার। আর ইনশাআল্লাহ দিয়া যাইমু যদি আল্লায় আমরারে ভালা ভালি রাখইন। তো ভিউয়ার্স, আমরার নাটক মোটামুটি কমপ্লিট। তো আজকে আমরার লগে দেখরানি হামিদ ভাই, তাইন মানে মামুর রোল ইয়ো করছইন, যে একটা খুব সুন্দর, তানর আড়ুয়া দুইটা ভাইগনাও আছইন, যে একটা আপনারা নাটকর মাধ্যমে দেখতে পারবা। আর আমরার নাটকটাইন মানে আপনারা বেশি বেশি করি দেখবা। আর শেয়ার করবা, আর কমেন্ট করি জানাইবা যে অমুকর অ্যাক্টিং ঠিক আছে, অমুকর অ্যাক্টিং অলো অইছে। আপনারা কমেন্টর মাধ্যমে জানাইবা, যেটার মাধ্যমে মানে আমরাও মানে রিয়েলাইজ করতে পারমু যে কার অ্যাক্টিং কিভাবে অর। তো সবরে ধন্যবাদ জানাইয়া আজকের মতো ব্লগ ওখানেও সমাপ্ত করলাম। ধন্যবাদ।